สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ ลาวพัฒนาจะเป็นของวันจันทร์ที่ 19 เนาะค่ะ วันที่ 19 เห็นอยู่นี่จะเป็นประวัติของเจ๊ปากแดงเด้อค่ะ ประวัติของเจ๊ปากแดง วันที่ 16 ที่ผ่านมาเนาะค่ะ ลาวพัฒนาออก 182 41 ล่าง วิ่งรูดของเพิ่นกอดคอกันมาจับมือกันเดินค่ะ 4 กับ 2 4 ล่าง 2 บนค่ะ เข้าไป 41 ค่ะ บ่แม่นตัวเน้นตัวเจาะ แต่ว่าบ่ได้กลับเนาะ เข้าไปตรงๆ เต็มๆ ค่ะ เจ๊ปากแดง เอา เอฟซีเจ๊ปากแดงว่าจั่งใดค่ะ มีไผได้ไผหมานนำเพิ่นบ่ ดีใจนำเด้อค่ะ ดีใจนำ แอดดีใจด้วยค่ะ คันมีไผได้ไผโชคไผหมานเนาะ 14 เพิ่นหลุดไปเด้อค่ะ หลุดไป เก่าหลุดไปใหม่มา เจ๊ปากแดง มาแล้วค่ะ วันที่ 16 เพิ่น 41 เนาะ มาตามต่อไปใหม่วันจันทร์ เอฟซีเจ๊ปากแดง ไผจะต่อกับเพิ่นก็เตรียมแคปหน้าจอค่ะ เตรียมแคปหน้าจอไว้ไปลุ้นกัน 2 ทุ่มครึ่งวันจันทร์ ลาวพัฒนาออกเนาะค่ะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงเนาะค่ะ รับชมรับฟังเป็นเพียงแนวทางค่ะ เจ๊ปากแดง ลาวพัฒนา วิ่งรูดค่ะ เพิ่นให้มา 0 กับ 2 สองตัวสี่หาง 02 02 03 29 29 28 เบิ้ลค่ะ 00 22 สองตัวสามหาง 229 002 028 วิ่งรูด เพิ่นเด่นท่อกันเด้อค่ะ วงกลมให้เทิงสองตัว วิ่งรูดเด่นเท่ากัน 0 กับ 2 สองตัวเน้นสองหางค่ะ 02 กับ 29 สามตัวเน้นหางเดียว 229 แคปหน้าจอค่ะ ไผจะไปต่อกับเจ๊ปากแดงเนาะ เอฟซีเพิ่นผู้ตามเจ๊ปากแดง แคปหน้าจอไว้พิจารณาไปต่อใหม่มือใหม่ค่ะ ไผยังบ่ทันได้เนาะ ได้แล้วตามต่อค่ะ แคปหน้าจอค่ะ กราบขอบบุญขอบคุณเจ๊ปากแดงหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องอยู่ตลอดด้วยดีเสมอมาเนาะค่ะ เจ๊ปากแดง กราบขอบพระคุณเป็นอย่างสูงค่ะ แคปหน้าจอค่ะ ไผจะตามต่อกับเพิ่น เตรียมแคปหน้าจอ เจ๊ตาเอาไว้ให้เบิ่งกันดนๆ จักหน่อยนะพี่น้อง แคปเพิ่นสิแคปบ่ทันเนาะ กับมีอันเอฟซีเพิ่นบอกว่าเอาวางไว้สิดนๆ แหน่เจ๊ตาว่าซั่น อย่าฟ้าวเอาไปไวว่าซั่นพี่น้อง คอมเมนต์เข้ามาได้ค่ะ แนะนำเข้ามาได้ น้อมรับทุกคำติชมเนาะค่ะ น้อมรับทุกคำติชม เอฟซีพี่ๆ น้องๆ ติเพื่อก่อเนาะค่ะ ติเพื่อก่อ ต่อไปค่ะ ต่อไปเป็นของใคร ล็อกอุดรค่ะ เลขล็อกอุดรเพิ่นก็เข้าไปอยู่เด้อค่ะ เข้าไป 41 ตัวเน้นตัวเจาะเนาะ เอฟซีเลขล็อกอุดร มีไผได้ไผหมานนำเพิ่นบ่ค่ะ วันที่ 16 เลขล็อกอุดรค่ะ เลขล็อกอุดร วันที่ 16 ที่ผ่านมาค่ะ ลาวพัฒนาออก 182 41 ล่าง ของเพิ่นค่ะ วิ่งรูดกับเข้าทั้งสองตัวเนาะค่ะ 4 กับ 1 วิ่งรูดจับมือกันเดิน จับมือกันมา 41 ค่ะ ตัวเน้นตัวเจาะของเลขล็อกอุดร 41 ล่าง ตัวเน้นตัวเจาะของเพิ่นวงกลมให้เนาะ มาเบิ่งประวัติเพิ่นอีก ล็อกอุดรวันที่ 14 หลุดไปค่ะ หลุดแล้วหลุดเลย ชัดเจนเนาะ เอฟซี ชัดเจน เจ๊ตาให้เบิ่งสองงวด จะเข้าจะหลุดก็ได้เห็นละค่ะ เห็นกันแล้วก็เอาไปพิจารณา มักเซียนใด ชอบเซียนใดพี่น้อง เอาที่เราชอบเนาะ ชอบก็จัด ขัดก็ผ่านค่ะ ชอบก็จัด ขัดก็ผ่าน เลขล็อกอุดรค่ะ วันที่ 19 วันที่ 19 เป็นวันจันทร์เนาะค่ะ เจ๊ตาลงให้ก่อนมื้อหนึ่ง วิ่งรูดค่ะ เพิ่นให้มา 6 6 กับ 2 สองตัวค่ะ สี่หาง 62 63 24 25 เบิ้ลค่ะ 66 22 สามตัว 6 6 2 4 6 2 5 2 2 4 ค่ะ วิ่งรูดเพิ่นเด่นท่อกันเด้อค่ะ เน้นเด่นเท่ากัน 6 กับ 2 วงกลมให้ทั้งสองตัว สองตัวค่ะ สองหางเพิ่นเน้น 62 กับ 25 สามตัว หนึ่งหาง 6 2 5 ค่ะ เพิ่นเน้นให้เนาะ กราบขอบบุญขอบคุณเลขล็อกอุดรหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ ให้แนวทาง สำหรับแนวทางมาวางทางช่องเนาะ FC บ่ว่าจะเป็น FC เก่า FC ใหม่เนาะค่ะ กราบขอบบุญขอบคุณหลายๆ ที่เข้ามารับชมรับฟัง ทางช่องน้อยๆ ของเจ๊ตาพารวยเนาะค่ะ มีหยังก็คอมเมนต์เข้ามา ขอบคุณสำหรับกดไลค์ กดแชร์ กดหัวใจ กำลังใจค่ะ กำลังใจก็สำคัญที่สุดอยู่เนาะ กราบขอบพระคุณเป็นอย่างสูง เอามาต่อไปค่ะ ต่อไปเป็นของใคร เลขล็อกหนองบัว เลขล็อกหนองบัวค่ะพี่น้อง วันที่ 16 ที่ผ่านมา ล็อกหนองบัว กราบขอโทษขออภัยแทนเพิ่นเนาะค่ะ วิ่งรูดสองตัว เบิ้ลสามตัว ลาวพัฒนาออกวันที่ 16 ที่ผ่านมาค่ะ 182 41 ของล็อกหนองบัวหลุดไปเนาะ กราบขอโทษขออภัย FC แทนล็อกหนองบัวหลายๆ เด้อค่ะ ที่แนวทางเพิ่นบ่เดินบ่เข้าเนาะ สองงวดติดแล้วค่ะ หลุดไป เก่าหลุดไป ใหม่มา หลุดก็คือหลุดเนาะค่ะพี่น้อง หลุดคือหลุดชัดเจน ให้ชัดเจน FC ที่เพิ่นเข้ามาเบิ่งมาติดตามรับชมรับฟังเนาะค่ะ สองงวดก็คือหลุดสองงวด ก็บ่เป็นหยังเนาะค่ะ อะไรก็เกิดขึ้นได้สำหรับแนวทาง เป็นเพียงแนวทางเนาะค่ะ เลขล็อกหนองบัว ลาวพัฒนา วิ่งรูดค่ะ เพิ่นให้มา 3 กับ 7 สองตัว 37 36 72 71 เบิ้ลค่ะ 733 77 สามตัวค่ะ 372 736 337 วิ่งรูดค่ะ 3 กับ 7 วงกลมให้ท่อกัน เด่นเท่ากันเนาะค่ะ วิ่งรูดของล็อกหนองบัว สองตัวค่ะ เพิ่นเน้นให้ 36 กับ 72 36 กับ 72 สามตัว เน้น 736 แคปหน้าจอค่ะ ไผจะไปต่อกับเลขล็อกหนองบัวเนาะ FC ล็อกหนองบัว ชอบก็จัด ขัดก็ผ่านค่ะ ชอบแนวทางเพิ่นก็แคปหน้าจอไว้เนาะ แคปหน้าจอค่ะ ไปต่อกัน กราบขอบบุญขอบคุณเลขล็อกหนองบัวหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาพารวย กราบขอบพระคุณเป็นอย่างสูงเนาะค่ะ แล้วก็ FC ผู้เพิ่นเข้ามารับชมรับฟัง กราบขอบพระคุณหลายๆ คลิปนี้ขอให้พี่น้องโชคดีกับลาวพัฒนา เป็นวันจันทร์เนาะค่ะ เป็นวันจันทร์ 2 ทุ่มครึ่ง เป็นวันที่ 19 ลุ้นกันใหม่ไปต่อ ให้โชคดีกันทุกคน คลิปนี้ขอให้พี่น้องโชคดี มีความสุข สุขภาพแข็งแรง เดินทางไปไสก็ขอให้ปลอดภัย เดินทางไปขอให้มีโชคค่ะ กลับมาก็ขอให้มีชัย คลิปหน้าพ้อกันใหม่ คลิปนี้ก็สวัสดีค่ะ